น้อมวันตา น้อมระลึกเถิงยังคุณองค์สมเด็จพระสัมมาสัมพุทธเจ้าผู้สูงล้ำ คุณพระธรรมคำสอนของพระองค์ผู้สูงส่ง คุณพระสงฆ์สาวกของพระองค์ผู้ประเสริฐ พร้อมก่อหื้อเกิดเป๋นพระรัตนตรัย ตี้หมู่เฮาตังหลายได้กราบสักการะปู๋จา ตี้สูงตี้สุดในชีวิต และได้น้อมนำมายังหลักธรรม คำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มาประพฤติปฏิบัติเพื่อหื้อฮู้และมีปัญญา ฮู้แห่งสัจธรรมแห่งชีวิต โดยเสียงกล่าวของข้าพเจ้า และขอนอบน้อมถวาย ขอนอบน้อมไหว้สา ด้วยความเคารพมายังครูบาอาจารย์ พระเถรานุเถระ พระภิกษุสงฆ์สามเณร พระสังฆาธิการทรงสมณศักดิ์ บัณฑิตนักปราชญ์ ท่านผู้มีความรู้ทุกรูปทุกตนทุกองค์ มา ณ โอกาสนี้ และก็เจริญสุขสวัสดีมายังป้อออกแม่ออกศรัทธา อันมีโยมป้อโยมแม่ ป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย ปี้ป้าน้าอา ท่านผู้ฟังผู้มีบุญทุกท่าน ตี้ติดตามรับฟังธรรมะยามแลงทางสถานีวิทยุทั้งสองคลื่น คลื่นแรกนั้นก็คือคลื่นเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ผู้มีจิตใจ๋รักในการเผยแพร่ ตี้คอยก็ลิงก์ส่งสัญญาณหื้อกับโยมป้อโยมแม่ แล้วแหมคลื่นนั้นก็คือคลื่นธรรมะสีขาวชาวประชา โดยการนำของท่านอาจารย์พระครูอภิวัฒน์วัฒนวิกรม วัดปากทางเจริญ ผู้มีจิตใจ๋ในการเผยแผ่ เช่นเดียวกั๋นได้ก็ลิงก์ส่งสัญญาณไปในกลุ่มเครือข่าย คลื่นสีขาวชาวประชา ต่างอำเภอต่างจังหวัด ก็ขออนุโมทนาเจ้าของสถานีวิทยุทุกแห่งตี้มีคลื่นธรรมะอยู่ในหัวใจ๋ รักในการเผยแผ่มา ณ โอกาสนี้ โยมป้อโยมแม่ วันนี้วิทยุมันอาจจะมีความดีเลย์กั๋นหน่อยนึ่ง ก็คงจะบ่นักบ่หนา โยมป้อโยมแม่ ท่านผู้ฟังตี้อยู่ตางบ้าน วันนี้เฮาก็มาอยู่กั๋น ในวันตี้ 1 เดือนมิถุนายน พุทธศักราช 2566 แป๊บเดียวมาได้เถิงเกิ่งปี๋แล้ว ศรัทธาญาติโยมตังหลาย ของปี๋ 66 วันเวลาเป๋นสิ่งตี้มีความ หันได้ว่ามีความเปลี่ยนแปลงไป ไหลไป ผ่านไป อย่างบ่มีหวนกลับนั้นคืนมา แต่สิ่งตี้เฮาจะมีนั้นก็คือความทรงจ๋ำ ทางด้านตี้มีความสุข และมีทางด้านตี้มีความสำเร็จในชีวิต ตลอดจ๋นเถิงบางครั้งบางคราว จิตใจ๋ของเฮาอาจจะไปจบ ไปจดจ๋ำแห่งความทุกข์ และเอามาเป๋นปม และเฮาปัสสาวะบ่วาง บ่ป่อย เรียกว่าจ๋มปักอยู่ความทุกข์ มันก็จะทำหื้อเฮานั้นมีแต่ความทุกข์แห่งทางด้านจิตใจ๋ โดยความร้อนตี้ก่อหื้อเกิดเมื่อสบาย จิตใจ๋ของเฮาบ่สบายแล้ว เป๋นสิ่งตี้จะทำหื้อเฮานั้น มีความเครียดต่างๆ นานาเกิดขึ้น วันนี้ศรัทธาญาติโยมตังหลาย ก็ได้ยินครูบาอาจ๋ารย์บอกว่า ผู้คนตังหลายตี้เกิดมาในบนโลกใบนี้ ศรัทธาญาติโยม เปิ้นฮ้องว่า คนส่วนใหญ่นั้นป่วยทางด้านจิตใจ๋กั๋นเป๋นส่วนมาก แล้วพระธรรมคำสอนของพระพุทธองค์ เป๋นยาขนานดี และผู้ใดนั้นได้กิ๋น หรือว่าได้ประพฤติปฏิบัติ นำเอามาใจ๊ โรคแห่งจิตใจ๋ของเฮานั้น มันก็จะมี เปิ้นฮ้องว่า มันจะผ่อนคลายและจะเบาบาง ตลอดจ๋นเถิงหายตี้สุดนั่นเอง โรคแห่งจิตใจ๋นั้นก็คือโรคแห่งกิเลส โยมป้อโยมแม่ สิ่งตี้ผู้คนเฮาก็ลองเก็บพิจารณากั๋นว่า บุคคลผู้เกิดมาบนโลกใบนี้ จะนับถือศาสนาใดก็ต๋าม แล้วพื้นฐานของจิตใจ๋ของมนุษย์ของผู้คนเฮา นั้นมันก็มีกิเลส ความโลภ โกรธ หลง และเป๋นสิ่งตี้ผู้คนเฮานั้น จะหันได้ว่าทุกคนทั่วโลกใบนี้มีแต่ปัญหา แล้วเกิดแห่งความว่าความยึดมั่นตั๋วกูของกูอย่างนี้เป๋นต้น เลยเป๋นสิ่งตี้เฮาบางครั้งบางคราวเฮาก็มีความหลงระเริง ไปโดยความคิดว่า นี้เฮาจะอยู่เป๋นอมตะ นิรันดร์แห่งชีวิตบนโลกใบนี้ แท้ตี้จริงแล้ว เฮามาก็บ่กี่ปี๋ ศรัทธาญาติโยมตังหลาย บางครั้งบางคราววันเวลาตี้ผ่านไป เฮาลองหวนคิดคืนมา เหมือนมันผ่านมาตะวาวันซืนนี้เอง และเป๋นสิ่งตี้ไปแห่งข้างหน้า ซึ่งมันบ่มีนิมิตหมายตี้บอกว่าเฮาจะอยู่ไปแหมสักกี่วัน ตี้พุทธองค์นั้นได้ตรัสบอกไว้ว่าจงอยู่ปัจจุบัน เฮาบ่ต้องไปวิตกกังวล เฮาบ่ต้องไปตื่นตระหนกในโลกแห่งอนาคต เพราะว่าอะหยังมันจะเกิดต๋ามธรรมชาติของบนโลกใบนี้เป๋นสิ่งตี้เฮานั้นห้ามบ่ได้ ตะกี้ก็ได้ผ่อข่าวหยังกับปี้น้องลำปาง ได้โดนพายุลมเมื่อคืน เมื่อหัวค่ำตะวา โอ้ ศรัทธาญาติโยมตังหลาย ไม้ข้างถนนโค่นระเนระนาดกั๋น หลังคาปิวกั๋นไปต่างๆ นานา นี่แหละเป๋นสิ่งตี้ผู้คนเฮาก็จะหันได้ว่า เถิงเฮาอยู่ใก้กั๋น แต่ตางเจียงใหม่นั้นบ่มีแห่งกำว่าลม และก็บ่มีฝน แต่มันก็มีแห่งกำว่าความร้อน ความร้อนวันนี้อยู่ตี้ 39 องศา บางตี้บางแห่งก็คงจะเป๋น 40 40 ป๋าย โยมป้อโยมแม่ต้านผู้ฟัง และฝนในภาคเหนือต๋อนบนก็บ่มี มีภาคเหนือต๋อนล่าง ก็อดเอา โยมป้อโยมแม่ อะหยังมันจะเกิดเป๋นสิ่งตี้เฮานั้นห้ามบ่ได้นั่นเอง ร้อนก๋าย อย่างพักแล้วก็มีความผ่อนคลาย แต่ร้อนใจ๋ เถิงจะอยู่ในห้องแอร์ มันก็บ่เย็น เอาละ โยมป้อโยมแม่ วันนี้เฮาก็เข้ามาสู่ในเรื่องแห่งกำว่าธรรมะ หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น ในวันนี้ วันนี้จะอู้เกี่ยวกับแห่งกำว่า ชีวิต ความเป๋น เปิ้นฮ้องว่า หลวงปู่พุทธทาสนั้นได้อู้เถิงเกี่ยวกับว่าชีวิตมนุษย์ของผู้คนเฮา เป๋นสิ่งตี้เฮานั้นมีความเผชิญเจอไปหลายสิ่งหลายอย่าง เป๋นสิ่งตี้เกิดขึ้น และชีวิตมนุษย์ของคนเฮานั้น บางครั้งบางคราวเฮาก็มีความเข้าใจ๋ผิด และก่อหื้อเกิดแห่งกำว่า ทุกสิ่งทุกอย่างเขาจะเหมือนเฮา ศรัทธาญาติโยมตังหลาย และความเป๋นมนุษย์นั้นมันบ่มีก๋านความแตกต่างกั๋นเกิดขึ้น และเป๋นสิ่งตี้แหมประก๋านนึ่งได้ว่า จีวิตมนุษย์ของคนเฮา มันจะมีความว่าแตกต่างแห่งกำว่าเพศ และในก๋านตี้เครื่องหมายในความเป๋นมนุษย์ของบุคคลเฮา ถ้าว่าเป๋นฆราวาสก็คงจะบ่ยาก ฆราวาสก็มีผู้ชายผู้หญิง แต่ในก๋านตี้เป๋นบรรพชิตเพศนักบวช ก็คือพระสงฆ์องค์ข้าเจ้า ศรัทธาญาติโยมตังหลาย บางท่านบางคนนั้น ก็ได้มีความเข้าใจ๋ในยกแห่งพระสงฆ์องค์ข้าเจ้า ซึ่งเป๋นสมมุติสงฆ์ พระสงฆ์องค์ข้าเจ้าบางรูปบางต๋นก็เป๋นสุปฏิปันโน ผู้ประพฤติปฏิบัติต๋ามหลักธรรมคำสอนของพุทธองค์นั้นจริง ส่วนใหญ่นั้นเป๋นสมมุติสงฆ์ ในตี้นี้เป๋นสิ่งตี้เฮาจะหันได้ว่าความตี้มันเหมือนกั๋น นั้นก็คือความมีกิเลสและตัณหาต่างๆ นานา ถ้าเฮาอู้กิเลสตัณหาของจาวบ้านจาวจอง มันก็ดูมีความหยาบ มีสิ่งตี้กระทำได้หลายสิ่งหลายอย่างนั้นเอง แต่พระสงฆ์องค์ข้าเจ้านั้น มันก็มีกิเลสตัณหาเช่นเดียวกั๋น แต่มีหลักพระธรรมวินัยขององค์สมเด็จพระสัมมาสัมพุทธเจ้านั้น ได้ควบคุมนั้นอยู่ มันก็ก่อหื้อเกิดแห่งความหิริและโอตตัปปะ แต่พระสงฆ์องค์ข้าเจ้าบางรูปบางต๋นบางองค์นั้น ก็บ่มีกำว่าความหิริโอตตัปปะ ความเกรงกั๋วต่อบาป แต่ก็มีทางด้านพฤติกรรมเหมือนอย่างฆราวาส บางครั้งฆราวาสก็มีความประพฤติเหมือนดังพระสงฆ์ สิ่งเหล่านี้เป๋นสิ่งตี้อยู่ในจิตใจ๋ของผู้คนเฮานั้นเอง ทุกสิ่งทุกอย่างสำเร็จอยู่ตี้จิตใจ๋ ใจ๋เป๋นหัวหน้า ศรัทธาญาติโยมตังหลาย ฉะนั้นเป๋นสิ่งตี้คนเฮานั้นควรตี้เฮาจะมีก๋านศึกษา ดูวิถีชีวิตของคนเฮา ทำไมหนอ ว่าวิถีชีวิตของคนเฮานั้นมีความเหมือนกั๋น และก็มีความแตกต่างกั๋นนั้นเอง แล้วเฮาก็ลองมาศึกษาดูว่า ชีวิตมนุษย์ของผู้คนเฮานั้น มันมีแห่งกำว่าธาตุรู้ นั้นก็คือวิญญาณธาตุ ธาตุรู้ และเป๋นสิ่งตี้ผู้คนเฮานั้นมีเหมือนกั๋นทุกคน แล้วมันก็มีแห่งกำว่าด้านภายนอก นั้นก็คือกำลังก๋าย ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้ผู้คนเฮานั้นจะต้องอาศัยซึ่งกั๋นและกั๋น สิ่งเหล่านี้นั้นเกิดขึ้น หลวงปู่พุทธทาสนั้นได้อู้อุปมาไว้ว่า คนเฮาชีวิตเหมือนดัง เปิ้นเฮาว่าอุปมาเหมือนดังควายตี้ไถนา ถ้าว่าเจ้าของนั้นจะไถนาในสมัยครั้งอดีตโบราณกาล ตี้โยมป้อโยมแม่บางครั้งบางท่านก็คงจะตันอยู่ เปิ้นได้อู้จ๋าบอกไว้ว่า ถ้าว่าคนเฮานั้นมีควายอยู่สองตั๋ว ตั๋วแรกนั้นเป๋นควายตี้มันมีความฉลาด แต่ก็มีความไร้เรี่ยวแรงเกิดขึ้น นี่ก็เรียกว่าควายต้น และก็มีควายแหมตั๋วนึ่งมีพละก๋ำลังนั้นอยู่มาก เรียกว่าควายป๋าย ศรัทธาญาติโยมตังหลาย แล้วควายสองตั๋วนี้เมื่อใส่แอกใส่ไถและก็ไถนา เจ้าของนั้นก็จะต้องเอาไม้แส้แน็บ ว่าขวาขวา ซ้ายซ้าย ควายตั๋วฉลาดนั้นก็จะมีความฉลาดและมีความจดจ๋ำนั้นเป๋นสิ่งตี้ดี แต่ควาย ตั๋วตี้มีก๋ำลังนั้น บางครั้งบางคราวมันก็มีความดื้อรั้น ศรัทธาญาติโยมตังหลาย เปิ้นก็ได้อุปมาว่า จะต้องอาศัยสองอย่างนี้เป๋นสิ่งตี้ไปตวยกั๋น นั้นก็คือ ขยันกำว่าควายตั๋วตี้มีพละก๋ำลัง เถิงว่ามันบ่ฉลาด แต่มันก็ยังฮับฟังแห่งควายฉลาด เพราะว่าเขาก็จะต้องเอาไว้ด้านขวามือ และควายตั๋วบ่ฉลาดนั้นเอาไว้ทางด้านซ้ายมือ ศรัทธาญาติโยมตังหลาย ก็เป๋นสิ่งตี้จะเฮาลองสังเกตได้ว่า ถ้าว่าควายตั๋วฉลาดหันไปตางใด ควายตั๋วมีพละก๋ำลังมันก็จะดึงไปเกิดขึ้น คนเฮาก็เช่นเดียวกั๋น โยมป้อโยมแม่ จิตใจ๋ของผู้คนเฮา ถ้าเฮามีจิตแห่งความฉลาด แต่ร่างก๋ายของเฮาไร้เรี่ยวแรง กึ๊ดไปมันก็กระทำบ่ได้นั่นเอง ทุกสิ่งทุกอย่างเป๋นหันได้ว่าวิญญาณธาตุ ธาตุแห่งความรู้ เป๋นสิ่งตี้ผู้คนเฮานั้นก็จะต้องมีแห่งกำว่าความค้นคว้าและศึกษา เพื่อตี้เฮาจะมีแห่งกำว่าความรู้ทางด้านปัญญาในเรื่องต่างๆ นานานั้นเกิดขึ้น นี่เป๋นสิ่งตี้โยมป้อโยมแม่ก็ลองเก็บกึ๊ดพิจารณากั๋นไป แต่เป๋นสิ่งตี้ผู้คนเฮาแหมประก๋านนึ่งว่า ในสิ่งตี้เฮามาแล้ว ตี้เฮาได้มา เมื่อเฮามาแล้ว จงเรียนรู้ในก๋านแสวงหาออกแห่งความทุกข์ ศรัทธาญาติโยมตังหลาย ในสิ่งเหล่านี้เป๋นสิ่งตี้พระพุทธองค์นั้นได้ตรัสบอกแล้วว่าในอริยสัจสี่ ทุกสิ่งทุกอย่างมันมีเหตุและมีผล ในสิ่งตี้เฮามีวันนี้ได้เพราะใผ ก็เพราะว่าป้อแม่นั้นเลี้ยงดู ถ้าเฮามีวันนี้ได้และมีความรู้เพราะใผ ก็ครูบาอาจ๋ารย์คอยสั่งคอยสอน และเฮาก็ได้ปัญญา และเฮามีวันนี้ได้มียศถาบรรดาศักดิ์ ก็เพราะใผ ก็เพราะตั๋วของเฮาเองตี้มีธรรมะ เรียกว่าขันติธรรม ตลอดจ๋นเถิงวิริยะอุตสาหะในก๋านตี้เฮานั้นเล่าเรียนและเดินทางในทางตี้ถูกต้อง นี่แหละก็คือตั้งอยู่ในหลักธรรมขององค์สมเด็จพระสัมมาสัมพุทธเจ้าอย่างแท้จริง โยมป้อโยมแม่ ในแห่งกำว่า วิถีชีวิตของผู้คนเฮา มันก็มีหลากหลายเรื่องราว วันนี้ วันตี้ 1 มิถุนา บางท่านบางคนก็มีความสมใจ๋เนาะ มีความเบิกบาน บางท่านบางคนก็มีความจิตใจ๋เศร้าห่อเหี่ยวผิดหวัง อันนี้มันก็เป๋นธรรมดาของมนุษย์โลกของคนเฮา โยมป้อโยมแม่ และก็มีเรื่องเล่าหื้อโยมป้อโยมแม่นั้นได้ฮับฟังเล็กๆ น้อยๆ พอตี้เป๋น เปิ้นฮ้องว่าเป๋นเรื่องเจี้ย หื้อโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น เรื่องแรกวันนี้ ก็คือเฮาอู้เรื่องเจี้ยผ่อนคลายกั๋น สักเล็กสักน้อย บ่ได้ฟังกั๋นมาเมิน โยมป้อโยมแม่ เปิ้นฮ้องว่า คนต่างถิ่น คนบ้านนอกเข้าเวียง บางครั้งบางคราวมันเหมือนเฮาเข้าเวียง เฮาจะหันได้ว่า เฮาก็มีความกั๋ว บ่ฮู้จะทำอย่างใด เพราะว่ากั๋ว จะข้ามถนนก็กั๋วรถ จะไปหั้นไปนี่ก็กั๋วหลง ตลอดจ๋นเถิงมีกู้หั้นอยู่กู้นึ่ง บังเอิญบุคคลคนนึ่งนั้นจื้อพัด แล้วก็มีเปื้อนจื้อคำ ศรัทธาญาติโยมตังหลาย สองคนนี้เป๋นเปื้อนเกื้อกั๋น แล้วก็อย่างว่าคนบ้านนอกเข้าเวียง แล้วทีนี้มันก็ไปตกเถิงในเวลาต๋อนเตี้ยง มันก็เป๋นเวลาตี้อยากกิ๋นข้าว ก็ได้เข้าไปร้านอาหารต๋ามสั่ง ศรัทธาญาติโยมตังหลาย ไอ้ผัดนั้นก็ได้สั่งอาหาร อาหารต๋ามสั่ง ได้สั่งยังผัดกะเพราหมูกรอบใส่ไข่ดาว แล้วไอ้คำนั้นเป๋นคนตี้เข้าเวียงนั้นใหม่ แล้วเจ้าของร้านก็เข้ามาถาม อ้าย อ้าย อ้ายจะสั่งอะหยัง ศรัทธาญาติโยมตังหลาย มันก็บ่ฮู้ว่าจะตอบอย่างใดไอ้คำ มันก็บ่จ้างอู้ ในเรื่องอาหารต๋ามสั่งมันก็บ่ฮู้ มันฮู้ว่าแก๋งแคกา จ๊อผักกาดกา แก๋งหน่อกา แต่อาหารตางภาคกลางเขาบ่ฮู้ ก็เลยก้าๆ กั๋วๆ แต่บังเอิญไอ้ผัดนั้นได้สั่งมาแล้ว ศรัทธาญาติโยมตังหลาย แล้วไอ้ผัดว่า อะคำ คิงยังบ่สั่งอาหารอะหยัง ก็เลยก็บอกหื้อกับเจ้าของร้านว่า อ้ายเอา อ้ายเอาบ่ผัดอะ อ้ายเอาอะหยังบ่ผัด หยังบ่ผัดอะ ศรัทธาญาติโยมตังหลาย แม่ค้าเจ้าของร้านก็มีความงุนงงเกิดขึ้น อ้ายนี้บอกว่า เอาหยังบ่ผัด ศรัทธาญาติโยมตังหลาย ไอ้ผัดนั้นน่ะกิ๋นข้าวอิ่ม ส่วนไอ้คำนั้นก็นั่งรอ ว่าเมื่อใดข้าวจะมา ไอ้ผัดก็ถามว่า อะคำ คิงสั่งข้าวอาหารก๋านกิ๋นมาละกา กะฮาก็บอกไปแล้วนะ เอาหยังบ่ผัดน่ะ โอ้ ศรัทธาญาติโยมตังหลาย โอ้ คิงจะกิ๋นอะหยัง กะคิงกิ๋นอะหยังลอ คิงจื้อผัดใจ้กา คิงกิ๋นอะหยัง กะฮาก็ผัดกะเพราหมูกรอบไข่ดาวเนี่ย กะแน่นะ เฮาบอกว่าเอาหยังบ่ผัดน่ะ โอ้ เป๋นว่าแม่ก๊าเข้าใจ๋ผิด บ่ผัดบ่เผิดอะหยังสักอย่าง มีแต่จานเปล่า ศรัทธาญาติโยมตังหลาย นี่ก็คือในเรื่องเล่า ต่อมาเป๋นเรื่องแห่งคติธรรมต่างๆ นานาหื้อกับโยมป้อโยมแม่ ว่าในเรื่องนี้มูลเหตุตี้ทำหื้อเฮานั้น เปิ้นฮ้องว่า มูลเหตุแห่งความเสื่อมเสีย สำหรับพระภิกษุผู้ยังบ่จบกิจและประพฤติปฏิบัติตี้ยังบ่บรรลุมรรคผลนิพพาน มูลเหตุแปดอย่าง นึ่ง ก็คือสิ่งตี้อันเป๋นอันตรายแด่พระสงฆ์องค์ข้าเจ้า ความเป๋นผู้พอใจ๋ใน เปิ้นฮ้องว่า ตี้มันฉุดรั้งบ่หื้อเฮาได้ประพฤติปฏิบัติ ก็คือความเป๋นผู้พอใจ๋ในก๋านก่อสร้าง สอง ความเป๋นผู้พอใจ๋ในก๋านคุย สาม ความเป๋นผู้พอใจ๋ในก๋านนอน สี่ ความเป๋นผู้พอใจ๋ในก๋านจับกลุ่มคลุกคลีกั๋น ห้า ความเป๋นผู้บ่คุ้มครองทวารในอินทรีย์ทั้งหลาย โยมป้อโยมแม่ ในหลักธรรมนี้ตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้านั้นได้ตรัสไว้ และเฮาก็ลองเอามานำมากึ๊ดมาพฤติปฏิบัติของเฮา ถ้าเฮาเป๋นจาวบ้านจาวจอง โยมป้อโยมแม่ สิ่งตี้ผู้คนเฮานั้นบ่มีความเจริญเกิดขึ้น บ่มีก๋านพัฒนา และมีศักยภาพไปสู่แห่งความสำเร็จของคนเฮานั้นเกิดขึ้น นึ่ง ก็คือความเป๋นตี้เฮานั้นมีก๋านระวังในเรื่องก๋านสร้างบ้านสร้างจอง ในก๋านก่อสร้าง สอง ก็คือเป๋นคนตี้ชอบ อู้คุยไปต่างๆ นานา แต่ก็บ่กระทำ ตลอดจ๋นเถิงบุคคลตี้ชอบเกียจคร้าน มักอ้างว่าฮ้อน หนาว ฝน อย่างนี้เป๋นต้น และก็เป๋นคนตี้บ่มีความระมัดระวังทางด้านก๋านอู้ก๋านจ๋า ทางด้านต๋า ก๋าย วาจ๋า จิตใจ๋ และเป๋นคนตี้มีชอบแห่งความคลุกคลีกั๋นไปเรื่องต่างๆ นานา หลายสิ่งหลายอย่างเกิดขึ้น โยมป้อโยมแม่ ในเรื่องนี้ ตุ๊เจ้าได้อู้หื้อกับโยมป้อโยมแม่ ก็เฮาก็ลองเก็บพิจารณาดูในหลักธรรมตี้พุทธองค์นั้นได้ตรัสไว้ แล้วหลวงปู่พุทธทาสนั้นได้เอามาเขียนหื้ออ่านเข้าใจ๋ แล้วตุ๊เจ้าก็ได้เอามาหื้อกับโยมป้อโยมแม่นั้นได้ฮับฟังกั๋น โยมป้อโยมแม่ ถ้าเฮาอู้ไปแล้ว ในวิถีชีวิตของคนเฮาตี้เฮาอยู่มาบนโลกใบนี้ บางครั้งบางคราว เฮาใส่ใจ๋ในเรื่องด้านภายนอกกั๋นนั้นเป๋นกั๋นส่วนใหญ่ ก็คือความสุขทางด้านก๋าย โยมป้อโยมแม่ บางครั้งบางคราวความสุขทางด้านก๋าย เป๋นสิ่งตี้เฮาจะลองสังเกตพิจารณาดู เถิงว่าเรื่องอำนวยความสะดวก บางครั้งบางคราวเฮาก็มีแหมกำว่าเกินพอดี อย่างเช่น มีรถหลายคัน มีบ้านหลายหลัง และก็เป๋นสิ่งตี้จะหันได้ว่าสิ่งใดตี้ชอบในก๋านเรื่องสะสม สั่งสม เก็บไว้เพื่อเป๋นอนุสรณ์ โยมป้อโยมแม่ ในสิ่งเหล่านี้นั้นเป๋นสิ่งตี้ผู้คนเฮานั้นได้หัน บางท่านบางคนนั้นก็มีความอวดอ้างว่าเฮานั้นเป๋นผู้มีเงินเป๋นเศรษฐี มีเงินตรา แต่บางครั้งบางคราวบุคคลผู้เป๋นเศรษฐี แต่กลับก๋ายเป๋นคนทุกข์คนยากคนจ๋นอยู่วันยังค่ำ นั้นก็หมายถึงบุคคลตี้ทำธุรกิจ ทำธุรกิจเป๋นสิ่งตี้จะหันได้ว่าจะต้องมีความคิดตี้มีความเฉลียวฉลาด เดินทางอยู่สม่ำเสมอ จ๋นบ่ได้พักบ่ได้ผ่อน จ๋นบ่ได้อยู่กับครอบครัว นี่แหละเป๋นสิ่งตี้จะหันได้ว่า นั้นก็คือความจ๋น เขาก็ยังมีความตุ๊กข์ยาก ยิ่งกว่ากับบุคคลตี้สั่งสม สะสม ในฐานะอยู่ปานก๋างนั่นเอง บางครั้งบางคราวเป๋นสิ่งตี้กำตอบของผู้คนเฮานั้น บางคนก็มีทรัพย์สินสมบัติก่อหื้อเกิดความเจื้อมั่นในตั๋วของเองว่าตั๋วของตั๋วเองนั้นเป๋นผู้มีความหลักแหลม บางท่านบางคนนั้นก็เป๋นสิ่งตี้จะหันได้ว่าเมาอำนาจ หลงระเริงในอำนาจ และเป๋นสิ่งตี้มีความตี้เอาความฉลาดในตั๋วของเองโดยความคิดว่าคนอื่นนั้นเป๋นคนโง่ นี่ก็คือหลงในตั๋วของตั๋วเอง ศรัทธาญาติโยมตังหลาย แต่คนประเภทนี้เป๋นสิ่งตี้เฮาจะหันได้ว่า บางครั้งบางคราวคนประเภทนี้ก็คือจะเป๋นคนตี้บ่หันธรรม เวลามีก๋านงานบุญ บ่ใจ้เฉพาะตางวัดตางวา เวลามีก๋านงานบุญอื่นๆ ต่างๆ นานา เขาก็บ่มีความสนใจ๋ และเขาก็บ่เจื้อในหลักธรรมกำสอนของพุทธองค์ มีความหลงระเริง อยู่เมาอยู่ในวัย หลงระเริงอยู่ในยศถาบรรดาศักดิ์ หลงระเริงในทรัพย์สินสมบัติของตั๋วเอง แต่บางครั้งบางคราวเป๋นสิ่งตี้ผู้คนเฮานั้นจะหันได้ว่ามีความเพลิดเพลินบันเทิงใจ๋ในเรื่องภายนอก แต่ แต่วิถีชีวิตของผู้คนเฮา สิ่งตี้เฮาจะต้องเจอเหมือนกั๋นทุกคนนั้นก็คือความเกิด แก่เจ็บต๋าย เมื่อเฮาเกิดมาแล้ว เฮาก็จะต้องแก่ เมื่อเฮาแก่แล้ว เฮาก็จะต้องเจ็บ แต่กำว่าเจ็บไข้ได้ป่วยเป๋นสิ่งตี้นี้มันมีเหมือนกั๋นทุกคน แต่มันก็มีความแตกต่างกั๋นไป บางคนก็มีมาก บางคนก็มีน้อย แต่สิ่งตี้ผู้คนเฮานั้นจะหันและสังเกตได้ว่า บางครั้งบางคราวคนเฮานึกว่า เงินนั้นสามารถตี้จะยื้อชีวิตของเฮานั้นอยู่ได้ มันก็บ่ได้เสมอไป ทุกสิ่งทุกอย่างบนโลกใบนี้ มันตั้งอยู่ในแห่งกำว่ากฎของวัฏลักษณ์ มันตึงบ่มีกำว่าแน่นอน วันนี้เฮามีเงิน วันพูกเฮาบ่มีเงิน วันนี้เฮาบ่มีเงิน วันพูกเฮามีเงิน วันนี้เฮากิ๋นข้าวลำ วันพูกเฮากิ๋นข้าวบ่ลำ นี่แหละ โยมป้อโยมแม่ อะหยังพ่องตี้จะมีความจีรังและยั่งยืน มันบ่มีในโลก แล้วหลวงปู่พุทธทาสบอกไว้ว่า ตี้พุทธองค์นั้นได้ตรัสบอกว่ามันเป๋นสุญญตา ก็คือมีแต่ความว่างเปล่า ความว่างเปล่า โยมป้อโยมแม่ เฮาก็ลองมาสังเกตดู ความว่างเปล่าอย่างใด เฮาก็ลองผ่อดูว่า ถ้าวิถีชีวิตของคนเฮานั้นเดินทาง และเฮาก็มีความกึ๊ดว่า นี้เฮานั้นไปหลงยึดว่า นี้ตั๋วกูของกู อย่างนี้เป๋นต้น ถ้าว่าเป๋นตั๋วกูของกู แล้วของเฮาต๋อนสุดท้าย เฮาหายไปตี้ไหน ต๋อนสุดท้ายร่างก๋ายของเฮา ตี้จิตวิญญาณ ไร้จิตวิญญาณ วิญญาณนั้นออกจากร่างไป มันก็บ่ต่างกับท่อนไม้และท่อนฟืน พร้อมตี้เขาจะเอาไปดังไฟไปเผา เมื่อเผาแล้วโยมป้อโยมแม่ เฮาก็บ่หันในสภาพสิ่งตี้มันเป๋นเดิมๆ ร่างก๋ายของผู้คนเฮานั้น สุดท้ายมันก็จะต้องคืนหื้อกับธรรมชาติ ศรัทธาญาติโยม วันนั้นตุ๊เจ้าได้ไปเผาตอไม้ และก็ได้มีแห่งกำว่าได้คติธรรมเกิดขึ้น ว่าทุกสิ่งทุกอย่างในบนโลกใบนี้เป๋นความกึ๊ดของตุ๊เจ้า ตุ๊เจ้าก็กึ๊ดเป๋นธรรมะ ว่าทุกสิ่งทุกอย่างบนโลกใบนี้ สิ่งตี้มันจะทำลายทุกสิ่ง นั้นก็คือกำว่าไฟ ศรัทธาญาติโยมตังหลาย เฮาก็ลองดูสังเกต เฮาจะต้องอาศัยแสงสว่าง และไฟมันมีทั้งคุณและโทษ มันสามารถเผาได้ทุกสิ่งทุกอย่างเกิดขึ้น โยมป้อโยมแม่เฮาก็ลองดูสังเกต ตะวันอยู่ตี้ไหนตี้บ่ฮู้ พระอาทิตย์เนี่ย ยังสาดแสงส่องลงมา จะหันแล้วว่ามันก่อหื้อเกิดแห่งความร้อน ก่อหื้อเกิดความร้อนมากเกินไป เหมือนกับว่าตะวันอยู่ห่างเฮาบ่สักกิโล ถ้าว่ามันอยู่ใก้เหมือนดังดวงจันทร์ โลกเฮาบ่ดีจะเป๋นผงธุลีหรือไม่ นี่แหละโยมป้อโยมแม่ บางสิ่งบางอย่างคนเฮาก็ลองเก็บพิจารณา แล้วเฮาก็จะหันว่าทุกสิ่งทุกอย่างมันบ่มีแห่งกำว่าอนิจจัง คนตี้มีความสนุกสนานเพลิดเพลินในกิเลสตัณหานั้นอยู่มากมาย และมีความหลงในชีวิตของตัวเองว่าชีวิตนี้จะเป๋นอมตะ จะบ่มีวันต๋าย ท้ายตี้สุดเกิดโรคภัยไข้เจ็บเกิดขึ้นมา ศรัทธาญาติโยมตังหลาย เจ็บออดๆ แอดๆ แต่ก่อนนี้ไปไหนไปเบา บ่าเดี่ยวนี้เริ่มตี้จะหันสัจธรรมว่า อ๋อ แต่ก่อนหมอหุมฟังธรรมตุ๊เจ้าเตศน์มา ก็ปิดวิทยุเสีย ไปฟังเพลง ตะก่อนบ่ไป บ่ทำบุญใส่บาตร ตุ๊เจ้ามาก็หลบอยู่ในบ้านในจองเสีย แล้วก็มาบ่าเดี่ยว กึ๊ดไปแล้วก็กิ๋นแหนง ตะก่อนกูมีพละก๋ำลังยังบ่กระทำ บางครั้งบางคราวโยมป้อโยมแม่ พระสงฆ์องค์ข้าเจ้าอู้อะหยัง ก็บ่ได้เก็บมาคิดพิจารณาตี้อันเป๋นธรรมะ เวลามีความตุ๊กอกตุ๊กใจ๋ เอ๊ะ ไปตี้ไหนดี ก็ไปวัดไปวา ศรัทธาญาติโยมตังหลาย บ่ฮู้จะระบายตี้ไหน ก็ไปอู้หื้อตุ๊เจ้าฟัง ตุ๊เจ้าฟัง บางครั้งบางคราวก็มานั่งไห้ส่อหน้า ว่ามันเป๋นอย่างอั้นอย่างอี้ เวลามีความสุขน่ะ ยังบ่มาหาตุ๊เจ้า เวลามีความทุกข์ถามเถิงตุ๊เจ้า บางครั้งบางคราว บอกว่า โอ้ อันน้องไปโดน ไปรถสลับ ไปถามป้อเจ้า เปิ้นบอกเฮาว่า แก้อย่างนั้นอย่างนี้ เอาข้าวสารปักจ่อตุง แก้วห้าใบ ข้าวสาร โอ้ ศรัทธาญาติโยมตังหลาย โอ้ ปี๋เป๋นปี๋ บางครั้งบางคราวก็บ่หันหน้าเข้าวัดเข้าวา เวลาพระสงฆ์องค์ข้าเจ้าประชาสัมพันธ์อะหยัง หอแหมแล้ว โยมตังหลาย แต่ว่าวันซืนตี้ 96 ฝากไว้ในเรื่องแห่งกำว่ากุศล ตี้กำว่าครูบาอาจ๋ารย์บอกว่า หื้อจ๋ำไว้เน่อ เวลาเปิ้นเอาซองบอกบุญมา หื้อจะไปจ่มไปบ่น หื้อฮับไว้ เฮามีเต้าใดตี้เฮาจะทำได้กระทำเสีย บางครั้งบางคราวเปิ้นอยู่ก๋างโต้งก๋างนา ใบกุศลนี้ก็ยังไปเถิง แปลว่าบุญกุศลของเฮานั้นมันก็เถิง ศรัทธาญาติโยมตังหลาย ถือว่าเฮาก็เป๋นคนสำคัญ และก็มีโอกาสตี้ได้ทำแห่งกำว่ากุศล กุศล กุศละ แปลว่าความฉลาด บุญก็ความสบายใจ๋ และก็เป๋นเสบียงทรัพย์ตี้เฮาจะติดไปทุกภพทุกชาติ เอาละ โยมป้อโยมแม่ มาเรื่องเจื้อต่อไปเพื่อผ่อนคลาย โยมป้อโยมแม่ มีป้อลูกสองคน ทีนี้เนี่ย เขาก็ไปทำธุระในฮั้วในเวียง แล้วก็ป้อนั้นด้วยความเป๋นตี้แห่งกำว่าเป๋นคนตี้มีความตระหนี่ บังเอิญลูกก็บอกว่า ป้อ ป้อ ไปกิ๋นกาแฟกั๋นไป วันนี้อ้ายบ่ได้กิ๋นกาแฟเตื้อ ศรัทธาญาติโยมตังหลาย ป้อนั้นก็บอกว่า ไป ไปกิ๋นกาแฟกั๋น ลูกก็ได้ถามว่า ป้า กาแฟนี่เปิ้นขายอย่างใด ป้านั้นก็บอกว่า ถ้ากาแฟฮ้อนเนี่ย แก้วละ 10 บาท แต่ถ้าว่ากาแฟเย็น แก้วละ 15 บาท ป้อเขานั้นก็ได้ยินเหมือนอย่างอั้น ก็เลยได้สั่งกาแฟฮ้อนมา ศรัทธาญาติโยมตังหลาย ป้อนั้นก็ได้กิ๋นไปแบบฮ้อนๆ แต่ลูกนั้นมันบ่เกยกิ๋นแบบฮ้อนๆ มันเพราะว่ามันจะลวกปากลวกคอ ลูกมันก่อนกิ๋นมันก็เป่า แล้วป้อมันก็บอกว่า โอ้ บ่าละ นี่สั่งกาแฟฮ้อนนะ นี่เป่าหยัง ถ้าเย็นนะ กำเดียวแม่ก๊าจะมาเก็บแหม 5 บาทเว้ย อยู่ไหนสตางค์ก็บ่มีนะ เนาะ จะไปเป่า เป่าคนเดียวป้อเสี้ยงสตางค์กำละ เอาละ โยมป้อโยมแม่ ต้านผู้ฟัง วันนี้ก็คงจะเอาไว้เพียงเต้าอี้เนาะ วันพูกเฮาก็มาอยู่ฟังกั๋นใหม่ 0631639950 0631639950 ถ้าอู้ผิดพลาดอย่างใดก็ขออภัยไว้ตวยเด้อ ต่อครูบาอาจ๋ารย์ตวย 0631639950 0631639950 ทรงสรรเสริญพระอานนท์นั้นเป็นอเนกปริยาย ในท่ามกลางหมู่สงฆ์เรียงรายที่มาเฝ้าพระทศพล นะมันจะอาจนิพพานมณฑลกันอย่างท่วมท้นมากมาย ตรัสว่าพระอานนท์เป็นบุคคลรู้นอกใน อันหายากมิใช่จะหาได้ง่ายดายนัก ท่านทั้งหลายย่อมประจักษ์อย่างดี พระพุทธในอดีตก็ดีทั้งปัจจุบันอนาคตมีทวีนับเพิ่มพูนไป หาใครไม่เกินกว่านี้ พุทธอุปัฏฐากหลายหลากที่มีทั้งหมดทั้งมวลถ้วนทั้งทัศน์ เจริญพร เจ้า ไหว้สาเจ้า ฟังอยู่เน่อ วันนี้นะ เจ้า อ้าว เอาหยังมาผัดอ่ะหนอม ได้กิ๋นสักกำเต๊อะ ถ้าเอาหยังมาลาดนั่นนะ ยังได้กิ๋นอยู่นะ ได้กิ๋นข้าวบ่ดาย เออ เออ ป้อกับลูกไปกิ๋นข้าวด้วยกั๋นน่ะ ลูกจื้อบ่ลาด ป้อมันว่า เอาหยังบ่ลาดหื้อจาน บ่ข้าวบ่ดายมาหื้อเนี่ย มันมีแต๊กั๋นเรื่องนี้เนาะ ฮะ หื้อมีแต๊กั๋นเนาะ ถ้าจะมีแต๊ คนตะก่อนเข้าเวียงเปิ้นฮู้เนาะ เจ้า ก็อย่างอันส่งไปสันปะกอยกำว่าอ่ะ สามล้อก็ฮับไปวนมา วนมาปิ๊กมาลงตี้เก่า เออ ตี้หาก็ยืนนี่อ่ะ มีแต๊นะ นี่มีแต๊นะ เจ้า บุญรักษาด้วยแม่เด้อ เจ้า ไหว้สาเจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า 0631639950 วันตี้ 3 ก็เป๋นวันสำคัญตางพระพุทธศาสนา เป๋นวันคล้ายตี้องค์สมเด็จพระสัมมาสัมพุทธเจ้าประสูติ และตรัสรู้ และปรินิพพาน เหตุก๋ารณ์สามอย่างนี้มันเกิดขึ้นตรงกั๋นเนาะ โยมป้อโยมแม่ เป๋นวันตี้สหประชาชาติ ถือว่าเป๋นวันสำคัญและเป๋นวันหยุดของโลกเนาะ ศรัทธาญาติโยม ใครจะโทรเข้ามา โทรมาได้เด้อ ฮัลโหล ป้อหนาน ครับ ขอกราบแตบไต้ไหว้สาในเมตตาธรรมท่านพระคุณเจ้าด้วยความเคารพอย่างสูงยิ่งครับ เจ้า เพราะวันสำคัญจะมาถึงกับจาวพุทธของเฮานะครับ จาวพุทธของเฮาก็คงจะได้ทำหน้าที่ที่เป็นพุทธศาสนิกชน คงจะดีอกดีใจ๋ครับ ในฐานะที่เฮาเป็นส่วนหนึ่งที่นับถือพระพุทธศาสนา มีพระพุทธศาสนาเป็นศาสนาประจำจิตประจำใจ๋ เพราะว่าศาสนาพุทธนี่เป็นศาสนาสากลเนาะท่านพระคุณเจ้า เป็นศาสนาสากล เจ้า ครับ เพราะว่าองค์การสหประชาชาติเปิ้นยกย่องว่าเป็นศาสนาแห่งสันติสุข เฮาก็มีความดีใจ๋โตยนะครับ เจ้า แต่ถึงแม้ว่าเฮาจะบ่ได้นับถือคนเดียว แต่คนทั้งโลกเปิ้นยกย่องว่าเป็นศาสนาสากล คือบ่ได้กีดกั้นให้คนใดคนหนึ่งครับ เจ้า อย่างท่านเจ้าว่าการทำบุญ ท่านพระคุณเจ้า คือถ้าเฮาเข้าใจ๋นะครับ พระพุทธเจ้าว่า ภิกษุทั้งหลาย พวกเธออย่ากลัวบุญเลย บุญเป๋นตี้พึ่งทั้งโลกนี้และโลกหน้า บุญทำแล้วมันมีความสบายใจ๋ มีความยินดีเบิกบานใจ๋ แล้วทำลงไปก็เป๋นบุญ แต่เฮาต้องเข้าใจ๋ว่ามันบุญคืออะหยัง มันมีองค์ประกอบหยังพ่องนะครับ มันมีตั้งหลายอย่าง ถ้าว่าโดยย่ออย่างท่านพระคุณเจ้าได้อธิบายไว้แต่ก่อนว่า ก๋านหื้อทานก็เป๋นก๋านทำบุญ ก๋านฮักษาศีลก็ใจ้ ก๋านภาวนาก็ใจ้ อันนี้โดยย่อ แต่โดยพิสดารมันก็แบ่งออกหื้อเป๋นเจ็ดอย่าง ก็เป๋นบุญกิริยาวัตถุ 10 อย่าง ความจริงเรื่องบุญเนี่ยมันทำได้อยู่แล้วครับ ท่านพระคุณเจ้า เพราะมันบ่ต้องจ๋ำเป๋นว่าต้องได้หื้อตานอย่างเดียวเนาะท่านเจ้า ถูกต้อง ถ้าเฮาบ่มี อย่างท่านเจ้าว่าเปิ้นเอาซองผ้าป่ามาหื้อ เฮาก็ได้บุญแต่เปิ้นว่า โอ้ ตังค์เฮาก็มี เฮาก็ยกมือสาธุอนุโมทนา ก๋านอนุโมทนาก็ถือว่าก๋านได้บุญเนาะท่านเจ้าเนาะ เจ้า ถูกต้องนะ เนาะ ถ้าเฮามี เฮาก็ใส่ไปต๋ามก๋ำลังของเฮา เฮามีนักก็ใส่นัก มีน้อยก็ใส่น้อย เฮามีก็ยกมือสาธุ ก๋านฟังธรรมวันนี้ก็ได้บุญ วันนี้ได้ฟังธรรมท่านพระคุณเจ้าก็ได้บุญนั่นแหละครับ มันได้หลายอย่างเนาะท่านเจ้าเนาะ เจ้า แม่นเจ้า ครับ ผมก็ขอกราบไหว้สาในเมตต๋าท่านเจ้านะครับ ตี้หื้อน้ำธรรมกำสอน ในฐานะตี้เป๋นจาวพุทธได้ฟังน้ำฟังธรรม ก็ขอกราบไหว้สาด้วยความเคารพอย่างยิ่งนะครับ ครับ บุญรักษาได้ป้อหนานเด้อ ตี้สนทนาธรรมกั๋นเนาะ อ้าว ใผจะโทรมาแหม โทรมาได้เด้อ ไปไหว้พระ สร้างบุญอุ่นใจให้บริสุทธิ์สดใส เพราะฉันจะไปไหว้พระ วันนี้วันวิสาขะ ฉันจะไปไหว้พระวิสาขปุณณมี เอาละ โยมป้อโยมแม่ บ่มีใผโทรมา ท่านอาจารย์เปิดสปอต กู้เตื้อมีก๋านมีงานได้เด้อ ผมจะวางลงไปเพียงเต้าอี้เด้ออาจารย์ครับ ขออนุโมทนาบุญกับโยมป้อโยมแม่ตี้ได้ฮับฟังกั๋น วันพูกเฮาก็มาอยู่กั๋นใหม่เนาะ บุญกิ๋นบุญตานรักษา อายุ วัณโณ สุขัง พลัง อ่ะ ใผมาเนี่ย เจริญพร ฮัลโหล ไหว้สาครับท่าน เจ้า ฟังอยู่เด้อ ธรรมะ เจ้า ธรรมะอย่าจ่าย เจ้า ความสุขโลกีมีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม การทำความดีมีได้ทุกโอกาส ความประมาททำให้พลาดจากความดี ความดีให้ความอิ่มใจในเบื้องหลัง ให้ความสมหวังในเบื้องหน้า จงพอใจในชีวิตของตัวเอง โดยไม่ต้องไปเปรียบชีวิตของผู้อื่น ดี ไหว้สาครับท่านครับ เจ้า บุญรักษา ใผฮะนี่ อันนี้จากหนองบัวป่าซางครับ อ๋อ หนองบัวป่าซาง ป้อน้อยป้อหนานก้าฮะ เจ้า บุญรักษาเด้อ ครับ ครับ ไหว้สาครับท่าน ไหว้สาครับท่านเด้อ เจ้า ใจให้บริสุทธิ์สดใส เพราะฉันจะไปไหว้พระ วันนี้วันวิสาขะ ฉันจะไป